อาอายกระแสแฮงเกินต้าน ฮ้องเพลงแนวใด ให้ต้นฉบับ จนเข้ามาคอมเมนต์ย่องยออาอายว่าเก่งหลาย สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้เนาะ มาพบมาพ้อกับ FC แฟนคลับ น้องอาอาย สกุลนพร ลูกสาวของบอสนก พงศกร ซึ่งข้อยก็ห่างหายไปประมาณ 3-4 วัน บ่ได้เฮ็ดคลิป บ่ได้ทำข่าว เกี่ยวกับเรื่องราวการเคลื่อนไหวของอาอายน้อย สกุลนพร ลูกสาวของบอสนก พงศกรนั่นเอง เพราะว่าติดภาระหน้าที่ ท่านผู้ชม ติดภาระหน้าที่คือได้เดินทางไปต่างคงต่างแขวงเนาะ ได้เดินทางไปต่างแขวง กว่าสิได้กลับมากะ โอ้ ก็ถือว่าใช้เวลา 3-4 วัน เพราะว่าเดินทางไปต่างแขวงก็บ่มีโทรศัพท์สองหน่วย ได้เอาไปแต่หน่วยเดียว การที่จะอ่านคลิปเฮ็ดข่าวของน้องอาอายมันต้องได้ใช้สองหน่วยเนาะ หน่วยหนึ่งก็ต้องเบิ่งข้อมูล หน่วยหนึ่งก็ได้มาอ่านของอ่านข่าวแบบนี้แหละท่านผู้ชมเนาะ ก็เลยเฮ็ดให้บ่มีเวลาที่จะอ่านข่าวเกี่ยวกับอาอายนั่นเอง ก็เลยเดินสายอ่านข่าวเกี่ยวกับน้องธิดาลาวไปเรื่อยๆ ประมาณ 3-4 วัน แล้วมื้อนี้มาเห็นคลิปคลิปหนึ่งแล้วล่ะ คลิปนี้น่าจะผ่านมา 1 วันแล้วมั้ง 1 วัน 2 วันนี่แหละ ท่านผู้ชมเอ้ย ปรากฏว่าอาอายได้ไปฮ้องเพลงเพลงหนึ่งเนาะ ฮ้องลิ้นๆนะ แบบว่าบ่ได้ตั้งใจนะ ฮ้องลิ้นๆบ่ได้ตั้งใจ หมู่อาอายก็ดีดกีตาร์อยู่ เกากีตาร์ ดีดกีตาร์ จักถูกจักผิด ก็ตามภาษาเด็กน้อยสองคนอยู่นำกัน อาอายก็ฮ้องเสียงใสจ้อยๆ เริ่มจากท่อนฮุกไปสาก่อน ฮ้องเสียงใสดี คนแชร์กันระเนระนาด บ่ว่าจะเป็นบ้านฮักบอสน้อย บ่ว่าจะเป็น FC แฟนคลับอยู่ทางใดก็แล้วแต่ ล้วนแล้วแต่เข้ามาแชร์การเคลื่อนไหวของน้องอาอาย สกุลนพร หลายคนก็เห็นแล้วล่ะคลิปนั้นเนาะ คือข้อยบ่เอามาให้เบิ่ง ย้านมันจะติดลิขสิทธิ์ แต่ว่ามันเกิดอีหยังขึ้นฮู้บ่ คนเฮาน่ะจะฮ้องรำทำเพลง จะพากันคอฟเวอร์เพลงนี่ มันเป็นเรื่องปกติ ผู้ใดฮ้องเพลงเป็นก็อาจจะเอาเพลงที่ตนเองมัก พากันมาฮ้อง มาคอฟเวอร์ แต่ว่าการคอฟเวอร์ การฮ้องนี่บ่ได้คอฟเวอร์ บ่ได้ฮ้องแบบอัดเข้าห้องอัดแบบกิจจะลักษณะ ดีดกีตาร์โปร่งหน่วยเดียว แล้วก็หมู่นั่งข้างๆ ก็พากันฮ้องท่อนฮุก ท่อนฮุกยาวประมาณ 1 นาทีนี่ละ ท่านผู้ชมเอ้ย มันก็กลายเป็นประเด็นดราม่า เพราะว่าน้องอาอาย สกุลนพรนี่กระโด่งกระดังอยู่แล้ว โด่งดัง มีชื่อมีกระแสอยู่แล้ว หลายคนจับตาเบิ่งจับตามอง และหลายคนก็แปลกใจ อาอายฮ้องเพลงแนวนี้ได้จั่งใด ปกติแล้วอาอายเป็นหมอลำ จะฮ้องเพลงลูกทุ่ง ฮ้องเพลงหมอลำซะส่วนใหญ่นะ แล้วก็ขับกลอนลำอยู่บนเวที แสดงบทนั่นแล้วก็แสดงบทนี้ เฮาก็จะได้เห็นภาพบรรยากาศนั่น แต่ครั้งนี้อาอายเอาเพลงลักษณะคือเพลงฮัก เพลงลูกทุ่งเพื่อชีวิต มาขับกล่อมมาฮ้องเสียงไพเราะเสนาะหู จนเฮ็ดให้เจ้าของผลงานเพลงตัวจริงนะ เจ้าของผลงานเพลงตัวจริง เข้ามาคอมเมนต์ ป๊าดโธ่ FC แฟนคลับ ในเมื่อเจ้าของผลงานเพลงเข้ามาคอมเมนต์ มันก็เฮ็ดให้คอมเมนต์คลิปนั่นก็แตกระเนระนาดซั่นตั๊ว คนหลั่งไหลกันเข้ามาคอมเมนต์ต่อๆ ปัจจุบันที่ก้าวเข้าประมาณ 300 กว่าคอมเมนต์แล้วแหละท่านผู้ชม ประมาณ 300 กว่าคอมเมนต์แหละ คนคนนั้นมาคอมเมนต์ปุ๊บ อาอายก็ด้วยความดีอกดีใจ คอมเมนต์ตอบว่า งื้อ ว่าซี้นะ ลักษณะคือเจ้าของเพลงบอกว่า เออ ม่วน คัก ว่าซั่นเด้ อาอายก็ด้วยเขินอายก็ด้วยนะ จั่งใด๋ ด้วยความดีอกดีใจเหลือล้นหั่นล่ะ ก็เลยคอมเมนต์ตอบไป งื้อ ว่าซั่นนี่ อันนี้คือสิ่งที่มันเกิดขึ้นกลายเป็นเรื่องฮ้อนแฮงปัจจุบันนี้ จากการฮ้องเพลงใส่กับกีตาร์หน่วยเดียว โดยบ่ได้ตั้งใจฮ้องแบบภาษาเด็กน้อย อยู่ๆก็กลายเป็น คันสิว่าประเด็นก็บ่แม่น กลายเป็นกระแส กลายเป็นกระแสขึ้นมาชั่วข้ามคืน แล้วเฮ็ดให้ชื่อของอาอาย สกุลนพร ติดในโลกโซเชียล ติดเทรนด์ในโลกโซเชียล ถึงแม้นว่าทุกมื้อนี่น่ะ หลายคนหลายค่ายใหญ่หลายวงใหญ่ปล่อยเพลง เอาศิลปินเบอร์ต้นๆ ตนเองออกมา บ่ว่าจะเป็นวงสาวน้อยเพชรบ้านแพง กะปล่อยเบอร์หนึ่งมาเนาะ ปล่อยเพลงของเบอร์หนึ่งมาก็คือเอื้อยอุ๋งอิ๋งเพชรบ้านแพง กระแสกันไหลลื่น ทะลุติดมาแฮงพุ้นเด้ท่านผู้ชม FC แฟนคลับ แต่มันก็บ่มีสิ่งใดที่จะมาเบรกกระแสฮ้อนแฮงของน้องอ๊ะอายในการที่โคเวอร์เพลงเพลงนี้ น่าจะเป็นของเอื้อยคะแนนแม่นบ่ท่านผู้ชม เคยได้ยินบ่ อันนี้ข้อยก็เคยได้ยิน แต่ข้อยก็บ่เคยเห็นหน้าเห็นตาของนักร้องคนนี้ แล้วก็จื่อบ่ได้ว่านักร้องคนนี้ฮ้องเพลงใด จนมาฮู้มื้อนี้แหละ จนว่าน้องอ๊ะอายโคเวอร์ น้องอ๊ะอายเอามาฮ้องเล่น ข้อยจึงฮู้ว่า โอ้ เจ้าของเพลงนี้เป็นคนนี้ ชื่อนี้ แล้วก็หน้าตาเป็นแนวนี้ นั่นเองท่านผู้ชม FC แฟนคลับ หลายคนก็อาจจะ โอ้ เป็นเรื่องปกติ แต่สำหรับพวกข้อยแล้ว FC แฟนคลับ มันบ่ปกติใด คันเป็นเรื่องปกติก็อ๊ะอายฮ้องเพลง แล้วก็จะมีคนกดไลค์กดแชร์ มีพ่อๆ แม่ๆ จักสองสามคนไปคอมเมนต์ย่องยอสรรเสริญ แต่อันนี้บ่ หลายคนแชร์ไป แชร์จนเฮ็ดให้ต้นฉบับเห็น แล้วต้นฉบับตัดสินใจมาคอมเมนต์ อันนี้คือเรื่องมหัศจรรย์แหมทุกคนเอ้ย เรื่องมหัศจรรย์ มันบ่แม่นเรื่องธรรมดาเด้ คันกรณีเรื่องธรรมดาก็ฮ้องก็ฮ้องไปโลด เจ้าของเพลงเขาบ่ฮู้ดอก ต้นฉบับเขาบ่ฮู้ดอก ก็บ่ได้สนใจดอกแน่ อันนี้ FC แฟนคลับก็ร่วมไม้ร่วมมือกันดีดี FC แฟนคลับอ๊ะอาย แชร์บ่หยุดแชร์บ่หย่อน เข้ามาถล่มคอมเมนต์ใส่ จนเฮ็ดให้จากอ๊ะอายนี่ก็จากความโด่งความดังอยู่แล้วเนาะ มาเกิดตัวนี้ขึ้นมา ยิ่งเพิ่มความโด่งความดัง ให้ตัวอ๊ะอายขึ้นอีกหลายเท่า ท่านผู้ชม FC แฟนคลับเอ้ย เดี๋ยวไปฟังคำคิดคำเห็น FC แฟนคลับ และกะต้นฉบับเพิ่นคอมเมนต์ว่าจั่งใดเนาะ อันนี้พ่อฮักท่านแรกมาคอมเมนต์ว่าเสียงเพราะมากว่าซั่นเด้ ผู้ต่อมาก็เป็นเจ้าของต้นฉบับคิดว่านะ ม่วนแฮงอีหล่าว่าซั่นเด้ อ๊ะอายก็ตอบว่างี้ว่าซั่น ขอบคุณค่ะว่าซั่นเด้ ผู้ต่อมาก็ว่า ว่าแม่นฝาแฝดอีหลีอีหล่าว่าซั่นเด้ คอมเมนต์นี้บอกว่าขนลุกเลย ถ้าแต่งเพลงเองได้หนูจะสุดยอดที่สุดในวงหมอลำเลยว่าซั่นเด้ คนนี้บอกว่าสุดยอดเด้อลูกสาวยายว่าซั่นเด้ อ๊ะอายลูกเอ้ยว่าซั่น ม่วนๆ จ้า ม่วนแฮงเอื้อยว่าซั่นเด้ ผู้ต่อมาก็บอกว่าเด็กน้อยสองคนหน้าตาคือกันแท้ว่าซั่น อีหล่าบ่ต้องน้อยใจ เป็นลูกพ่อนกสบายใจได้นะ ลูกทำดีให้พ่อชื่นชมว่าซั่น ไว้นานๆ นะลูกว่าซั่นเด้ คอมเมนต์นี้ขอเป็นคอมเมนต์สุดท้าย ว้าวว่าซั่นเลย เริ่มโตเริ่มเสียงออกเพราะจริงๆ เจริญเจริญ เฮงเฮงรวยรวย หลานเอ้ยว่าซั่น อันนี้คือ FC แฟนคลับ และเจ้าของต้นฉบับเข้ามาคอมเมนต์ เมื่อเห็นอ๊ะอายฮ้องเพลงตัวนี้ กลายเป็นกลับคืนมาเป็นกระแสอีกตื่ม จนต้นฉบับก็ยังอึ้ง สำหรับคลิปนี้น่าจะฝากฝังเอาไว้ส่ำนี้แล้วกันเด้อ พ้อกันใหม่ในคลิปหน้า สบายดี